그리고 기존 창을 바꾸기 전에는 교실에서 발생되는 소음이 옆 교실에도 들려서 집중적인 수업을 하는데 약간 방해 요소가 되어 있는데, 지금은 이 창으로 바꾸고 나서 차음 효과가 확실히 좋아서 독립적인 교실의 수업이 집중적으로 가능하게끔 그런 효과가 있어서 원장 선생님은 대단히 만족하고 계시다고 그래요. 그리고 원래대로라면 여기에 보면 안전 난간대가 원래 알루미늄 창호 때는 있었습니다. 근데 지금 현재는 사실은 이 안전 난간대도 없어도 되는데 기존의 철가기가 뭐 해서 그냥 그대로 둔 상황입니다. 이 시스템 창호를 설치를 하게 되면 여기는 고정 유리가 들어가고, 그 다음에 이 벤트 공간이 사람이 출입을 할 수 있는 그런 공간이 아니기 때문에 외부의 안전 난간대 역시 필요 없게 되어서 만약 신축이나 개축을 할 때 이 안전 난간대 설치 비용도 역시 세이브가 될 수 있는 그런 요소이기도 합니다.